แกงเห็ดแบบบ้านๆ จ้า เห็ดเฟืองก็ไปได้จากตลาดมา ระหว่างแกงเห็ดเฟืองใส่กับน้ำ หรือว่าแกงเห็ดเฟืองใส่กับน้ำย่านาง แบบใดแซ่บกว่ากัน สำหรับไน ไนคิดว่าแกงเห็ดเฟืองใส่น้ำย่านาง แซ่บกว่าน้ำธรรมดาเด้อจ้า เฮาก็ล้างบวบ ล้างเห็ดเรียบร้อยแล้ว แล้วก็เตรียมตั้งกระทะ เอาขึ้นกระทะปุ๊บ แล้วก็เทลูกโดดลงไป โขลกพริกกับกระเทียม เอามาใส่อีกจ้า รับรองว่าเผ็ดแน่นอนสูตรนี้ แล้วก็ใส่น้ำปลา ผงชูรส น้ำปลาร้า ขาดบ่ได้เลยก็คือน้ำปลาร้าจ้ะ ใส่น้ำตาลหน่อยหนึ่งสำหรับคนมักหวาน บ้านนี้ก็ใส่น้ำตาลตลอดเวลาทำกับข้าวเด้อจ้า เสร็จแล้วก็รอบวบกับเห็ดสุก ระหว่างที่รอ แน่นอนว่าโดนแน่นอน สั่วเห็ดกับบวบจะสุก แล้วเฮาก็รออยู่หั่น ขั้นตอนของการตัดเห็ดก็คือถ้าเห็ดดอกน้อยก็บ่ผ่าเคิ่งเด้อจ้า คันเห็ดที่ดอกใหญ่แน่ก็ผ่าเคิ่ง รสชาติก็สิต่างกัน กะว่าเห็ดสุกแล้ว เฮาก็ใส่ผักที่เตรียมไว้ก็คือต้นหอม ใส่เพื่อเพิ่มความหวาน สำหรับแกงเห็ดเฟืองบ้านๆ มื้อนี้ก็เสร็จแล้วจ้า รับรองว่าแซ่บแน่นอน